맨날 산에 오르는 것 같은데 산이 많아요. 미쳤다, 힘들어. 우와, look at the fog. 요. 와. 와, this is crazy. 너무 힘들어요. 내가 아는 산 중에 가장 험한 산인 것 같습니다. 와. 오, you can't see anything. That's. 오. 이렇게? Especially now being our main holiday season this week. Even more fun. What's down there? Wind and down. cloud. Buckle, yeah, but Heavy, heavy. So Yogi, is this here? Yeah. And this time. You just done this. 바람이 너무 많이 불어서 케이블카도 문을 안 연대요. 저희는 다시 내려가야 돼요. 케이블카를 타세요. 이건 미친 짓이야. 이거 미친 짓이야. 올라올 때 바람막이 꼭 챙기세요. 여기서 추워서 구급 요금 많이 부른대요. 관광객들이 잘 모르고 그냥 짧게 입고 온다고. 땀 아니고요. 더럽게 보이지만 이거 다 수분이에요. 티안, you okay? Yeah, I'm good. It's quite prettier than before. You know, we've been up here like 3 times, but those times were all winter. But now I can see a lot of vegetation. 여긴 어디? Where are we? Table Mountain. I know. 아, 진짜 장난 아니다 오늘. 여기 히말라야야. 이게 히말라야. Dying, freezing. 그러니까 우리 지금 프리징이잖아. 히말라야니까. 좋은 경험이라고 합니다. 긍정적으로 생각하자고요. 올라오세요. 나만 이걸 당할 수 없어. 농담이고, 네, 엄청 해볼만한 것 같아요. 와, 여기 우리 5월에 왔었는데 독파원 촬영하러. 시간이 진짜 빠르네요. 디프로스트. 갑자기 선이 어디가에 있는 것 같은데. 케이블카 탈 때는 그 홈페이지 확인하고 오세요. 알겠죠? 우와, all of a sudden it's clear. 와, 밑에 보이겠다. 잘하면. 자, 여러분 쓰레기는 휴지통에 버리시오.
이제 다시 하산합니다. 아주 신비로운 분위기라 보이네요. 조심하세요. 내려갈 때는 되게 미끄럽거든요. 갑시다. 내려갈 때 위험해서 못 찍겠어요. 안녕. 반쯤 내려왔는데요. 네, 재밌었습니다. 아유, 근데 이거 진짜 보통 일이 아니네요. 왜냐하면 우리나라 등산로처럼 이 등산로를 관리하지 않았어요. 그게 진짜 자연 그대로라. 이 플래팅 클리프 고르지가 좀 힘든 이유를 먼저 알 것 같아요. 너무 오픈에어라서 햇빛 있으면 진짜 탈 것 같고, 아니면 바람 많이 불거나, 네, 그래서 힘든 것 같아요. 그래도 아무튼 성공했습니다. 여러분 꼭 모자랑 챙겨 오세요. 물이랑, 알겠죠? 근데 여기 사람들은 등산할 때 반바지 입고 하더라고요. 근데 우리는 등산할 때 긴 옷 입으라고 배웠잖아요. 어떤 여자는 이제 바이크 셔츠에 브라탑 입고 하이킹 하던데, 여기서는 또 그렇게 입어도 괜찮은가? 역시 어딜 나가면 그 나라가 디폴트 값이 돼야 되는 것 같아요. 내가 아는 지식은 다시 업데이트 해야 돼. 그 티 안에 있네? 잠깐. 안녕. 누구세요? 같이 좀 가요. 제가 이거 등산하면서 뭐 하나 발견한 게 있어요. 결혼하면 좋은 점이 있습니다. 그러니까 남편이 생기면 짐을 들어줘요. 그게 좀 많이 편하네요. 저는 제가 다 이제 강한 여자, 짐을 다 들고 다니고 해도 괜찮아 했는데, 남편이 있으니까 진짜 좀 편하긴 해요. 마음이나 체력적으로. 알았어. 여기 다 왔습니다. 다 왔어. 끝났어.